నేను దీనా కొన్ని చెయ్యి స్లోగా అది అంతా నీట్గా రావాలి అది. అవునా? అదే అదే దీనా తీయొచ్చట. కొబ్బరికాయ ఏముందా కొడదాం, దానికి వేసి కొట్టకం. బాగుంది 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 బాగుంది. సైలెంట్గా ఉందా? హ్యాండిల్ ఉందా? అంతే, డ్యామేజ్ ఏమీ లేదు మ్యాక్సిమం. పేరేంటి? Acer ALG AL15G52. ఎవరో బొడ్డోళ్ళు ఎడుతున్నారే. స్కానింగ్ ఎందుకు? ఇటు ఇప్పుడు ఓకే. టూల్ బాక్స్ ఏంటో రివర్స్లో పెట్టామమ్మా. రివర్స్ అది ఇలాగా ఇలాగా ఫస్ట్ ఇది ఎదిగా సెల్కాచిల్ ప్యాకెట్స్. తిప్పు. ఇందాక ఎట్లా పెట్టావు అలానే పెట్టు. తీయి. తీకు అది తీకు. ఇప్పుడు ఇది మెయిన్ థింగ్ చూపించాలి. కాదు నేను చెప్తాగా. తీయాలా? అంతే. ఆస్కారా ఏంటిదంటే? ఆస్కర్ కాదమ్మా, ఏసర్. సరే ఏఆర్ వస్తుందిగా. దీనికి ఏం చేయాలి? ఛార్జింగ్ పెట్టాలా? అదేముండదు, ఏదో పెడుతున్నారు కదా, అనువైతే ఉంటుంది కదా. పసుపు పుట్టినా అంత బాధ వచ్చేస్తుందన్న నడవలేకపోతుంది. నాకు హాస్పిటల్కి తీసుకెళ్దాం,
వెళ్తే బోళ్ళు బోళ్ళు అయిపోతాయి అసలు వెరీ కొడుకుని టీవీ చూడటం ఫోన్ చూడటం కూర్చోండి బాగుంది అయ్యా తీయండి అయ్యా మీ తమ్ముడు ఏకంగా ఎంతది పెట్టేశాడు నేను పెద్ద టీవీ కావాలన్నట్టు కానీ ముందు నీట్